104.5 เมกะเฮิรตซ์ ตี้ชอบฟังธรรมะ มีใจ๋เป๋นธรรม มีศีลอยู่ในจิตในใจ๋ วันนี้รายก๋านธรรมะก็มาปบมาปะกับญาติกับโยม ต้านผู้ฟังตังหลายอีกเช่นเคย ต้องขออนุโมทนาต่อโยม ทุกท่านทุกคนตี้มีน้ำจิตน้ำใจ๋ ฟังรายก๋านนี้มาด้วยดีตลอด บ่ว่าไก๋ บ่ว่าใก้ ใต้เหนือตกออก ทุกสรอกทุกกอง ฟังธรรมะจากตุ๊เจ้าวัดหนองตอง พี่น้องญาติโยมตังหลาย ในวันนี้บรรยากาศแถวหนองตองนั้น และตี้วัดหนองตอง ตั้งแต่คืนมา ฟ้าฝนนั้นมีละ แหงนขึ้นดูบนฟ้า หันแต่ดาวกับเดือน สถานตี้ก๋างข่วงวัด ข่วงบ้าน ก็แห้งดี เพราะไม่มีน้ำฝน น้ำมันบ่ขัง แต่ว่าไปตี้ไหนตี้ไหน มีอย่างเดียวตี้คนเฮาหรือญาติโยมมักจะบ่นหื้อฟังว่า ฮ้อน อันนี้เป๋นประจ๋ำอะนะ บางตี้ก็มักจะบ่นว่า โอ้ ฝนนี่ก็เกินล้ำไป ตกบ่ฮู้จักเวล่ำเวลา เสียได้ตกก็ตกแต๊ตกว่า บางคนก็คาดคะเนว่า ฝนนี่มันจะไปยั้งเดือนธันวาก่อนโลดตุ๊ลุง โอ้โห มันจะตกอยู่ตลอด ชิ ชิ อย่างเงี้ย โอ้ ไปได้เยียะหยังละวะ โยมตังหลาย นี่ก็เป๋นเรื่องความกึ๊ดของคนแต่ละคน จะมีความกึ๊ดแตกต่างกั๋นไป บางเตื้อก็ถูก บางเตื้อก็ผิด เหมือนกับเฮาฝันนะเนาะ เหมือนกับฝันนะญาติโยมตังหลาย บางคนนั้นฝันว่าถูกหวย บางคนฝันว่าไปตวยคนนั้นตวยคนนี้ บางคนฝันว่าเจ้าหนี้มาทวง เอาเงินเอาทองตี้เป๋นหนี้เป๋นสิน ฝันม่วนนี่ แล้วก็ใจ๋หายนี่ ฝันตกดอยตกเหวตกต้นไม้กะ ลอยม่งม่งม่ง ก็เดี๋ยวมีก้อนเมฆมาฮับ เหรอ ลอยไปตี้หั้นตี้นี่ บ่ากำลงมา ฝันผีไล่แหมเมาะ ล่นปะกะดิกปิ๊กกะวำ เอาเข้าเข้าเข้าปะเหวปะหยังปะดอยแถม ผลตี้สุดตกเตียง ความฝัน มันก็เป๋นสิ่งตี้บ่แน่ อาจจะเกิดจากธาตุในร่างก๋าย เกิดจากอาหารก๋านกิ๋นพ่อง เกิดจากความกึ๊ดพ่อง บางคนนี่ญาติโยมตังหลายก็หันเปื้อนฝูง ก็แม่นเหมือนกั๋นนะเฮ้ย เปื้อนฝูงจากกั๋นไปหลายเดือนหลายปี๋ บ่ปบบ่ปะ บ่ได้อู้ได้จ๋ากั๋น บ่ได้หันหน้าหันต๋ากั๋น ก็มาฝันว่าปะเปื้อนฝูง ได้อู้ได้จ๋ากั๋น ว่าจะมาแอ่ว 2-3 วันมาแต๊นะ มักจะอู้กั๋นว่า โอ้ กูก้าฝันเถิงมึงนี่ หันเหรอ โยมตังหลาย อันนั้นก็คงจะกึ๊ดเถิงกั๋น กำว่าเฮากับเขานะ กึ๊ดเถิงกั๋น จิตต่อจิต มันกึ๊ดหากั๋นเนี่ย เป๋นไปได้ บางคนก็บอกว่าฝันร้าย อันนี้ก็เกยฝันเหมือนกั๋นนะ ฝันว่าไฟไหม้ลามเข้าบ้านเข้าจอง ของญาติของตั๋วเอง คนเฒ่าเปิ้นบอกว่า ถ้าฝันหันไฟไหม้นี่ ไปแก้ตี้น้ำบ่อหรือแม่น้ำ ฝันร้ายจะกลับก๋ายเป๋นดี อันนี้บ่เจื้อก็น่ากึ๊ดเน่อเฮ้ย สมัยเมื่อเป๋นละเอกละอ่อน เป๋นเณรน้อย บ่ใจ้เป๋นละเอกละอ่อน คืออาตมานี่เดิมเนี่ยเป๋นคนบ้านอ้อยแม่ริมลง มาอยู่หนองตองละ เป๋นเณรใหญ่ละ ฝันหันไฟไหม้บ้านลุงของตั๋วเองละ ลามเข้าไปในบ้านลุงของตั๋วเอง ดับก็บ่ตัน สะดุ้งตื่นมาด้วยความเป๋นเณร ฮู้เรื่องฮู้ราวเนาะ แล้วๆ ไป อยู่ต่อมาเนี่ย ญาติโยมตังหลาย บ่เถิงเดือนญาติผู้ใหญ่ คือแฟนของลุงนี่ก็ต๋ายไป ต๋ายไปก็ด้วยโรคภัยไข้เจ็บเหมือนกั๋นนะ แต่เป๋นบ่เมิน ก็ไปอู้กำฝันหื้อคนเฒ่าแก่ฟัง คนเฒ่าแก่ก็บอกว่า ก็พระยังไปแก้ตี้ไหนบ่ อู้ไปแก้อย่างนั้น ถ้าฝันหันไฟไหม้จ๋ำไว้เน่อ เออ ไปแก้ตี้บ่อน้ำ ไปแก้ตี้ลำน้ำเน่อ เออ เป๋นจะนั้นหันบ่ บ่เจื้อก็น่าคิดเนาะ แต่เปิ้นว่าไว้ ก็มาเกิดกับตั๋วเองแถม ฝันว่าไฟไหม้ ไปตี้ไหนบ่ฮู้ ไฟจะมาไหม้วิหารรามเหียกุฏิตี้ตั๋วเองอยู่ แต่ก็สามารถดับได้ ดับได้ ดับไฟเหล่านั้นได้ โอ้ สะดุ้งตื่นมาแจ้งบ่แจ้งก็ไปแก้ตี้น้ำบ่อ บ่อน้ำเหีย เออ น้ำมันเย็น น้ำมันใสนะโยมเนาะ น้ำมันมีทั่วไปลง อาตมาเองเข้าใจ๋ว่าไฟตั๋วนั้นมันฮ้อน มันฮ้อน และตี้น้ำเนี่ยมันเย็น อย่างเฮาฮ้อนเนี่ย อาบน้ำเนี่ยมันก็เย็นน่ะ ดับความเย็น ตั๋วเย็นนี่คือตั๋วศีลตั๋วธรรม ตั๋วบุญตั๋วกุศล ตั๋วบารมีตี้เฮาสร้างไว้ เพศภัยต่างๆ อันตี้มันฮ้อนฮ้ายจะเกิดขึ้น เฮาก็สามารถตี้ป้องกั๋นได้ ต่อต้านได้ ด้วยศีลด้วยธรรม เหมือนกับในวันตี้ 7 กันยาตี้อาตมาภาพ ลูกศิษย์ลูกหาจะทำบุญอายุวัฒนมงคล 73 ปี๋เนี่ย ก็ดังเกยอู้ญาติโยมว่า คนนั้นก็ทายทัก นี่ก็ทายทัก แต่ความตี้เปิ้นมาบอก มาอู้ฟังนั้นก็มีหลายต้านตี้เปิ้นถูกทำนาย เปิ้นก็เป๋นหยัง แต่เฮายึดเอากำของพระพุทธเจ้าเปิ้นสอนบ่หื้อตั้งความประมาท มีโอกาสก็หื้อสร้างแต่คุณงามความดี เป๋นต้นว่าหื้อตาน รักษาศีล เจริญเมตตาภาวนาเหล่านี้เป๋นต้น เมื่อลูกศิษย์ลูกหาเขาจะกระทำอย่างนั้น อาตมาก็นึกว่า เออ เป๋นก๋านทำบุญ บ่ได้ซื้อเอากำตี้เปิ้นทำนายว่าจักหมดอายุ จักต๋าย เพราะเรื่องต๋ายเนี่ย โยมตังหลายอู้หลายครั้งว่า มันบ่สามารถตี้จะไปหลบไปหลีก ไปลี้อยู่ตี้ไหนได้ ว่าใต้มหาสมุทร บนอากาศ ต่างประเทศ จะขุดอยู่ในดินในหยังเป๋นหลุมอยู่หั้น หลบซ่อน มันตึงหนีบ่ป๊น มีเงินก๋องกอท่วมหัวก็จ้าง ก็ตึงซื้อบ่ได้ความต๋าย ว่าขออยู่ไปแหมวันเต๊อะ ขออยู่ไปแหมเดือนแหมปี๋เต๊อะ ขออยู่ไปหลายสิบปี๋เต๊อะ บ่ได้ มันเถิงกาละเวลามันก็ไป บ่เปิ้นบ่ตั๋ว แต่เฮามีจีวิตบ่ควรตี้จะต้องประมาท สร้างแต่คุณงามความดีไว้ ฉะนั้นญาติโยมตังหลายเป๋นลูกศิษย์ลูกหาตลอดศรัทธาต้านผู้ฟัง ก็จึงได้จัดงานอายุวัฒนมงคล เพราะเป๋นผลในตางดี เป๋นบุญเป๋นกุศลก๊ำจูอุดหนุน สาธุชนญาติโยม แต่คนเฮาเนี่ยจะทำอะหยัง บ่ว่าฮ้ายบ่ว่าดี ก็ต้องมีคนวิพากษ์วิจารณ์กั๋น คนตี้บ่เข้าใจ๋ก็จะอู้ไปต่างๆ นานา เหมือนอาตมาภาพไปปบไปปะงานศพงานซากงานกิจนิมนต์ มักจะได้ยินได้ฟังศรัทธาบางคนเนี่ย เปิ้นมาถามมาอู้ อย่างคือแล้วไปเตศน์บ้านปะลาน ก็มีคนถามว่า โอ้ ตุ๊เจ้าบ่าเดี่ยวนี้ บ่เหมือนตุ๊เจ้าสมัยก่อน พระเณรนี่นะ เหมือนกับพระเณรในสมัยก่อน เฮาก็ถามว่าสมัยใด สมัยก่อนนะ เปิ้นอย่างนั้น เปิ้นอย่างนี้เหรอ เปิ้นเข่ง ตุ๊เจ้าพระเณรเดี่ยวบ่เข่ง อาตมาก็ตอบสวนว่า สมัยก่อนกับบ่าเดี่ยวมันเหมือนกั๋นลอ สมัยก่อนโทรทัศน์ก็บ่มี โทรศัพท์ก็บ่มี ถนนหนตางก็บ่ดี รถยนต์รถเครื่องก็มี มีก้ารถถีบ มันๆ จะหันหื้อกั๋น ไปตี้ไหนก็บ่ได้ บ่ได้ฮู้ได้หันหยังสักอย่าง จะไปกรุงเทพฯ ก็ลำบาก จะไปต่างจังหวัดก็ลำบากใจ๋ เพราะบ่มียวดยานพาหนะ ก๋านศึกษาในสมัยก่อนก็บ่เต้าสมัยบ่าเดี่ยว แต่ก่อนนี้จบจั๊นประถมสี่มาสมัครเป๋นครูเป๋นตำรวจได้ สอบได้นักธรรมตรีไปเป๋นข้าราชก๋านได้ เป๋นตำรวจได้ เป๋นทหารได้ มันเดี๋ยวเป๋นได้บ่ มันบ่ได้ลูก ขนาดจบปริญญาตรียังบ่ได้เยียะก๋านเยียะงาน สมัยก่อนลูกใผเนี่ยจบ ม.8 ได้ปริญญาตรีฉลองกั๋นสนั่นปั่นปื้น บ่าเดี่ยวคนนั้นก็ได้รอง คนนี้ก็จบ จบปริญญาโทยังบ่มีความหมาย บางคนเป๋นเพียงด็อกเตอร์มัน ป้อออกแม่ออกญาติโยม จะไปเทียบกั๋นบ่ได้ บางคนไปอ่านหนังสือ ก็ไปปบไปปะว่าสมัยครั้งพุทธกาล ตุ๊เจ้าเปิ้นอย่างอั้น เปิ้นปฏิบัติกั๋นอย่างอี้ ก็ไปโพธนาวิพากษ์วิจารณ์กั๋น สาธุชนญาติโยม แต่เป๋นเรื่องของมนุษย์ เป๋นเรื่องของคน ถ้าจะหื้อตุ๊เจ้าพระเณรปฏิบัติต๋ามศีลสิกขาบทเนี่ย อาตมาจ๋ำได้นะ แม้แต่ผ้าภูตคามของเขียวของหยังเนี่ย ตุ๊เจ้าก็เยียะบ่ได้นะ หญ้าออกเต็มวัดนะ จะลกจะถอนตึงบ่ได้ ใจ๊คนอื่นก็ยังบ่ได้ จะขุดดินยังบ่ได้ ญาติโยม หญ้าเหล่านั้นน่ะ ป้อออกแม่ออก เฉพาะด้วยก๋านตี้เอาเมล็ดมาเพาะเป๋นถั่วเป๋นงาเป๋นข้าวเป๋นหยังก็ต๋าม เอาลำต้นมาเพาะจำต้นลำไย ต้นมะม่วง ต้นขนุนก็ต๋าม จากเหง้า เป๋นอย่างอะโยม อย่างจะไคร้อี้ ข่าขิงอี้ ถกถอนก็ตึงบ่ได้ สาธุชนญาติโยม แม้แต่ขุดดินเนี่ย ก็ยังบ่ได้ ถ้าในยุคปัจจุบันเนี่ย ตุ๊เจ้าพัฒนาวัดวาราม ป่อยหญ้าออกเขียวกื้อนะ ปะโธ่ ศรัทธาจะเตียวเข้าวัด มีก้าหยุก มีก้าหญ้า บ่ได้ปัด บ่ได้กวาด บ่ได้ขุด บ่ได้ถอน งูกาสัตว์ร้ายตี้มีพิษมันก็ซ่อนอยู่หั้นเนาะ มันอันตรายญาติโยมตังหลาย นั้นมันสมัยก่อน แต่เฮายุคปัจจุบันเนี่ย มันก็บ่ได้ถอน มันก็บ่ได้ขุด มันก็มีเครื่อง เรียกว่าทุ่นแรง อย่าง 4-5 วันตี้ผ่านมาเนี่ย ตี้วัดปู่ตั๋วหนอน ก็ญาติโยมนะ ตุ๊ลุงปู่ตั๋วหนอนเหีย น้ำมันฮ่วงนี้ ตุ๊ลุงตัดนี้เทคอนกรีตเหีย มันเป๋นขี้เปอะ เผี้ยวเหีย ตุ๊ลุงนี่เหรอ เผี้ยวเหีย ปู่ตั๋วหนอนเหีย เทคอนกรีตเหีย โยมในสมัยบ่าเดี่ยว มันบ่ใจ้เหมือนโยมสมัยก่อนหรอก สมัยก่อนนี้ญาติโยมตังหลาย มาเยียะมาทำเอง ตุ๊เจ้าก็ตึงบ่ได้ขอ บ่าเดี่ยวนี้ญาติโยม มันกลับตาลปัตร หน้ามือเป๋นหลังมือ ฉะนั้นบางสิ่งบางอย่าง อาบัติใดตี้มันเบามันบาง ปอป๋งได้ มันก็ป๋งกั๋นไป ถ้าอั้นบ่ต้องเยียะต้องทำหยังสักอย่าง ถ้าต๋ามตี้โยมว่า อันนี้อย่างพระบ้านพระป่า บ่มีพระป่า บ่มีพระบ้าน พระจะต้องอยู่ในกรอบในเขต เขตพุทธวาส เขตสังฆวาส หรืออยู่ในวัดในวา มีก๋ำแปง มีรั้วล้อมรอบ อยู่ในเขต บ่ได้ไปอยู่ปะป๋นกับคนบ้านจาวบ้านจาวจอง เปิ้นมีครอบมีครัว มีผัวมีเมีย มีลูกมีเต้า โยมตังหลาย จะพระนิกายหยังก็ต๋าม บ่ได้หมายความว่าเป๋นพระป่า เป๋นพระบ้าน ลองไปอยู่ป่าก็บุกรุกป่าก็ ป่าสงวนน่ะ โดนไล่เหิบละ ดีบ่ดีก็โดนจับฐานบุกรุกป่า ปี้น้องญาติโยมตังหลาย ขนาดโยมปลูก ไม้สักไว้ในสวนของโยม ปลูกไม้ตี้หวงห้าม เฮาจะตัดจะถอนจะหยังก็ต๋าม ต้องได้รับอนุญาต บ่าเดี่ยวเปิ้นก็อนุญาต แต่ต้องทำหื้อถูกต้อง ฉะนั้น ถ้าเป๋นยุคสมัยก่อน เกิดบ้านเฮาก็ฟันได้ ในป่าก็ฟันได้ มันก็มีก๋านเปลี่ยนแปลงไปโยม บางสิ่งบางอย่าง ฉะนั้นคนเฮาตังหลายเนี่ย มันก็กึ๊ด มันก็ถูก แต่บางอย่างจะต้องศึกษาเข้าใจ๋อย่างถ่องแท้ พระสงฆ์ พระภิกษุต้องนุ่งผ้าสามผืน ก็มีผ้าสบงคือผ้านุ่ง ผ้าห่มก็คือจีวร ผ้าปาดบ่า ผ้าสังฆาฏิ อังสะยังบ่ได้กล่าวเถิง ประคดเอวแถมก็เป๋นอัฐบริขาร ไตรนึ่งมันก็ต้องมีครบอย่างเนี้ย ก็จะไปหื้อนุ่งอย่างใด ตุ๊เจ้าสมัยก่อน มันก็อู้สมัยก่อน เปิ้นนุ่งผ้าบังสุกุลโล ผ้าห่อศพโล โอ้ บ่าเดี่ยวหื้ออาตมานุ่ง อาตมาบ่นุ่งโล เพราะใย ศพเปิ้นตึงบ่เอาผ้าห่อ นอกจากเอาผ้าตั๋วผ้าขาวไปปก สมัยก่อนผ้ามันเขียม มันหายาก เปิ้นก็เอาผ้าห่อศพไปทิ้งไปหยัง ตุ๊เจ้าเปิ้นก็มาเก็บมาซักมาหยัง มาตัดมาเย็บประติดประต่อ เอาเป๋นผ้านุ่ง เอาเป๋นผ้าห่ม บ่าเดี่ยวเปิ้นเลอะตี้ร้าน ญาติโยมตังหลาย ก็ต่างคนต่างวิพากษ์วิจารณ์กั๋น หลายสิ่งหลายอย่างหลายประก๋าน อาตมาถือว่าอาตมาเป๋นนักบวช เฮามีศีลเนี่ย เฮามีธรรมเนี่ย สิ่งใดตี้มันบ่นำความเสียหาย บ่นำความหายนะ บ่นำความเดือดร้อนแก่ปี้น้องจาวบ้านและแก่ตั๋วเอง อยู่ด้วยสันติคือความสงบ มันก็มีความสุขญาติโยม ฉะนั้น เหมือนกับครูบาอาจ๋ารย์เปิ้นอู้ และในหนังสือเปิ้นเล่าไว้ ได้อ่านปะ เมินละ มีแม่ญิงสามคน คนนึ่งเป๋นคนขี้ลัก คนนึ่งนั้นเป๋นคนขี้ขอ คนนึ่งเป๋นคนขี้ติฉินนินทา สามคนเนี่ย โยมว่าคนไหนดี โยมก็ตอบว่าบ่ดีสักคนอะ ขี้ขอ ขี้ลัก ขี้ติฉินนินทา เล่าหน้าจ๋าขวัญ ถ้าคนสามคนไปอยู่ตี้ไหนญาติโยม บ้านเมืองจะเป๋นจาใด แม้แต่อยู่ภายในครอบครัวของโยม เอา สมมุติว่าผัวก็ขี้ลัก เมียก็ขี้ขอ ปายปอขี้เล่าหน้าจ๋าขวัญตวยแถม อาตมาอู้ได้เต็มปากว่าอยู่ด้วยกั๋นบ่เมิน ยิ่งยุคปัจจุบัน ต๋าวิเศษมันมี ตึงถูกจับถูกยับ ขอแต่ชอบติฉินนินทา จาวบ้านเปิ้นก็จัง จังขี้หน้า จังกำอู้มัน เนี่ย เปิ้นอู้กั๋นอย่างนั้น มันอยู่ตี้ไหนเดือดร้อนตี้หั้นญาติโยม โจรพญาเจ้าเมืองเนี่ย ฮู้ว่าสามคนอยู่ในเมือง ทำหื้อบ้านเมืองปั่นป่วน ขืนเอาอยู่ในเมืองบ่ได้ละ คนสามคนก็ปากั๋นสั่งหื้อทหารจับ เอาไปไว้ตี้เกาะ มีแม่น้ำล้อมรอบ โอ้ ญาติโยม มีป้อก๊าเฮือสะเปาสองหมู่ ไปจอดไปยั้งตี้เกาะหั้นกะ ไปจอดไปยั้งตี้เกาะอันน่ะ ก็นายเฮือสะเปาเนี่ยก็ไปปะใส่แม่ญิงตึงสามคนเนี่ย คนขี้ขอ คนขี้ลัก และคนขี้เล่าหน้าจ๋าขวัญ ก็กำหันเฮือสะเปาจอดก็ขอ อันนั้นก็ลักอะ ฉวยโอกาส อันนั้นก็เล่า คนนั้นอย่างอั้น คนนี้อย่างอี้ ป้อก๊าสะเปาคนนี้ถ้าจะบ่ดี คนนั้นอย่างนั้น มันสะปะสะเปด ในตี้สุดป้อก๊าสะเปาสองหมู่ก็มาอู้กั๋นว่า เอ๊ะ เฮาจะจ้วยคนไหนดีเนี่ย จะเอาคนใดไปดีเนี่ย คนนั้นว่าข้าจะเอาคนขี้ขอ ถ้ามันมีเงินมีทองมีข้าวมีของเป๋นเศรษฐี มันคนบ่ขอ เออ อันข้าจะเอาคนขี้ลักไป ถ้ามันมีเงินมีทอง มันคนบ่ลักบ่โจ๋ก็ โยมลองกึ๊ดลอ ละคนตี้ขี้ติฉินนินทาเล่าหน้าจะขวนน่ะ ไว้ตี้เกาะหั้นน่ะ ขนาดมันอยู่เกาะคนเดียวมันยังเล่าอยู่ เล่าขวนตั๋วเก่า เล่าขวนปี้น้องจาวบ้าน เล่าขวนนั้น เล่าขวนนี้ เออ ต้นไม้นี่ยังบ่งาม เออ เป๋นเฮาจะเป๋นต้นไม้ซื่อๆ ตรงๆ อันนี้มีก้ากิ่งก้าสาขา กดงอกกดแงก เออ อย่างอั้น ใบมันร่วงกว่า ใบมันก็ตกกว่า ต้นไม้นี่อย่างใดอะ บ่ฮักหน่วยของตั๋วเองนี่ ติเปื้อต้นไม้ เล่าขวนต้นไม้ เมินเข้า เมินเข้ามันก็ต๋าย ต๋ายก็เน่าเฟะอะเนาะโยมเนาะ เหลือก็กระดูก เหลือก็กะโหลกหัว ยังเล่าอยู่นะ มันยังเล่าอยู่นะ ติอั้นตินี่อยู่ โยมตังหลาย ก็มีป้อก๊าสะเปาแหมหมู่นึ่ง มาจอดตี้เกาะ ก็ได้ยินเสียงแว่ว วอยๆ อยู่หั้นนะ เอ๊ะ มันอะหยัง อ๋อ กะโหลกหัวคนนี่ อู้ มันอู้มันจ๋า มันติ หมู่ป้อก๊าตังหลายตี้ไปจอดหั้นนะ ว่าต่างๆ นานา ว่าหื้อเปื้อนหื้อฝูงมัน อี่ขี้ขอไปป๊นแล้ว อี่ขี้ลักไปป๊นแล้ว เห็นเหรอ มันตึงบ่ดี หมู่ขี้ลักขี้ขอ โอ้ นายสะเปานี่ก็ไปหันหัวกะโหลก โยมตังหลายก็เอามาแหละ เอามา ลงเฮือมา ปั๊ด ตะ เล่าขวนเขา กะโหลกหัวนี้นะ ป้อแม่ออกก็ได้วะฮะ ถ้าไปเจออย่างอี้จะเยียะจาใดนะ โยมตังหลาย ขนาดเหลือก็กะโหลกหัวมันยังเล่าขวัญมันอยู่ ก็เลยไปบอกพญาเจ้าบ้านเจ้าเมืองแหละ แล้วป้อพญาเป๋นเจ้า ประเดี๋ยวนี้ข้าเจ้าไปได้กะโหลกหัวคนนะ มานึ่งหัว โอ้ อยู่ตี้ไหนมันก็อู้ อยู่ตี้ไหนมันก็เล่าขวัญเปิ้นเน่อ พญาเจ้าเมืองก็ว่า เขาไปมีใหญ่ คนเอาต๋ายแล้วเหลือก็กะโหลก มีจิตมีวิญญาณไปเล่าขวัญมันได้ใหญ่ เอาเต๊อะ ถ้ามันบ่เล่านะ มันบ่อู้นะ ป้อพญา ข้าจะยกสินค้าในเรือสำเปาป้อพญาหมดละ พญา เอา เจื้อก็เจื้อก่ะ ไปเอามา ญาติโยมตังหลาย พญาเจ้าบ้านเจ้าเมืองก็สั่งหื้อหมู่คนตังหลายแป๋งร้านน่ะ ไว้ก๋างบ้าน แป๋งฮ้างแป๋งร้านไว้ก๋างบ้าน นายเฮือสำเปาก็ไปกะโหลกหัวนั้นมาวางไว้ตี้หั้น เออ กะโหลกหัวซ้ำบ่อู้แหม เมาะดักปิ๊ง ญาติโยมเงียบอยู่ พญาเจ้าเมืองใค่หัวแหละ ยึดเอาสินค้าของนายเฮือสำเปาหมด นายเฮือสำเปาก็ฉิบหายวายวอดกับกะโหลกหัวคนเนี้ย โยมตังหลาย มันตลบตะแลงอะเนาะ โยมเนาะ มันซ้ำบ่อู้บ่จ๋า เมื่อนายเฮือสำเปานี่ฉิบหายวายวอด โยมตังหลายก็เลยไปต๋ามแม่น้ำเนี่ย นายเฮือสำเปาไปได้สักบึด ปอดเต้ากะโหลก ศีรษะของนางคนนั้นนะ อู้เหลียวแลเหลียวแล ติฉินนินทาคนนั้นคนนี้ บ่ได้ขาด จ๋นจาวบ้านจาวเมืองทะเลาะวิวาทกั๋น บ่ถูกกั๋น ฝนเกยตก ก็แห้งแล้งอย่า พญาเอ บ่ไหวละ บ่ไหวแน่ๆ โยมตังหลาย ก็เอากะโหลกหัวของนางไปทิ้งตี้แม่น้ำ มันก็ยังบ่วายไปเล่าขวัญป๋าตังหลายนั้น โยม ต่อมา เมื่อหากว่าเอากะโหลกทิ้งไปต๋ามแม่น้ำ บ้านเมืองก็กลับดีขึ้นมา ไปบ่ทะเลาะเบาะแว้งกั๋น เออ เนี่ย ศรัทธาสาธุชน คนบางคนนี่ นิสัยมาอย่างใดมันจะเป๋นอย่างอั้น เป๋นคนชอบติฉินนินทาว่ากล่าวคนนั้นคนนี้ แต่ว่าบ่เกยดูตั๋วเอง บ่เกยติตั๋วเก่า อันตั๋วเก่าเยียะอย่างนี้ถูกหมด คนอื่นทำอย่างนี้ผิดปุ๊บ ว่าตุ๊ ว่าเณร ว่าญาติ ว่าปี้ บ่ว่าน้อง บ่ว่าข้าราชก๋านจะอยู่ในต๋ำแหน่งใด สู้กูบ่ได้ กูฮู้หมด ป้อออกแม่ออก คนชอบติฉินนินทา เหมือนญาติโยมไปนั่งฟังเตสน์ฟังธรรมอะนะ เวลานั้นเฮาบอกว่าเฮาเป๋นอุบาสกอุบาสิกา เฮาจะฟังเทศน์ฟังธรรม เฮาจะเอาบุญเอากุศลเสริมสร้างบารมี ตุ๊เจ้าบ่เทศน์มันก็อู้ เปิ้นเอาศีลมันก็อู้ เปิ้นอาราธนาธรรมมันก็อู้ ตุ๊เจ้าเทศน์ไป มันก็จวนคนนั้นอู้ จวนคนนี้อู้ จ๋นเปิ้นบ่อู้กับมัน อู้อยู่หั้นนะ รบกวนพระธรรม รบกวนองค์แสดงธรรม ก็ใค่อู้ยังไปอู้ตังนอกเนาะ จ๋นเขารำคาญญาติโยม จ๋นเปิ้นไล่ก็มีนะบางคนน่ะ แต่ตี้นั่งฟังตุ๊เจ้าหนองตอง อู้บ่าเดี่ยวเทศน์บ่าเดี่ยวนี่มี อย่าไปดีก็นักแกเหมือนกั๋น โอ้โห ถ้ามีก็ปรับปรุงแก้ไขนะโยมเนาะ อย่าไปหื้ออย่างแม่ญิงตี้เรียกว่าขี้ติฉินนินทานั่นนะ ขี้หลวงติฉินนินทา มันเหม็นติดตั๋วไปทุกภพทุกชาติ ศรัทธาสาธุชนญาติโยม บางคนตุ๊เจ้าเทศน์จบ โห จบละ ดอก บ่ตันได้ฮู้ไปได้ มันบ่ฟังมันก็เลยบ่ฮู้นะ มันบ่ฟังมันก็เลยบ่ฮู้ว่าตุ๊เจ้าจบเมื่อใด อันเนี้ยโยมตังหลาย คนเฮาอยู่ตวยกั๋น สิ่งใดควรบ่ควร ความฮู้บางครั้งบ่ฮู้แต๊จะไปอู้ ต้องฮู้แต๊ฮู้แน่ค่อยมาอู้มาจ๋า แต่บ่ดีไปพรรณนาเรื่อยๆ ไป พี่น้องศรัทธาญาติโยมตังหลาย อากาศสดใส สดชื่น เอาไปตี้ไหนเฮาก็ม่วนเนาะ ม่วนอกม่วนใจ๋ แต่ก็บ่ดีประมาทเหมือนกั๋นเนาะ ฝนบ่ตกก็นึกว่ามันเป๋นหยังอี้นะ โอ้ มันเป๋นไปได้ แต่คืนแล้วระหว่างเดินทางนั้นก็หันไฟรถมิบมับ มิบมับเนาะ ก็ฮู้ทันทีว่าถ้าแสงไฟอย่างอั้นเนี่ย รถ อปพร แน่ เข้าไปใก้ เออ แม่นแต๊ ผลปรากฏว่ารถจักรยานยนต์เนี่ย รถเครื่องเนี่ย โยมตังหลาย ประสบอุบัติเหตุ ลงข้างตาง ลงข้างตาง แต่ว่าจะเจ็บจะเป๋นนักน้อยนั้น ตุ๊เจ้าบ่สามารถตี้จะฮู้ได้ เพราะว่าหนตางนั้นมันคนละเส้นคนละสาย ก็ฝนบ่ตก แต่ว่าก็มีอุบัติเหตุได้บ่อยครั้ง แต่ว่าฝนตกนี่ควรระมัดระวังขึ้นไปหื้อนักๆ เพราะว่าหนตางมันลื่น เอาอู้ว่ามันมืดนี่ก็แล้วกั๋นเนาะ หนตางมันมืด ฉะนั้นญาติโยมตังหลาย ตี้ผ่านมาตะคืนนั้นไปเทศน์เตสนาธรรม ตี้อำเภอแม่ริมนะ ในงานขาวดำ โอ้ ญาติโยมตี้เป๋นแฟนพันธุ์แท้ ประกำว่าตุ๊เจ้าไปเถิงนี่เถิงปากั๋นมานั่งกั๋นเป๋นหมู่เป๋นจุม ต่างคนก็บอกว่า อันนี้เป๋นแฟนพันธุ์แท้เน่อตุ๊ลุง ฟังตุ๊ลุงเทศน์ตลอด ตลอดนะ บ่ว่าวันไหนวันใด แล้วเดี๋ยวนี้ก็ไปเปิดจับ ได้ยินเสียงตุ๊ลุงตี๋ 5 แหมไม่รู้ ทางสถานีวิทยุคลื่น 93.75 และ 92.25 อาตมาก็บอกว่า โอ้ ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เน่อ ป้อออกแม่ออกเน่อ ตี้ปากั๋นติดต๋ามฟังธรรมะธัมโมกั๋น เฮาเฒ่าไปละลุงหลวง ก็บ่ไปไหนก็ต้องฟังธรรมะอะ หรอ อาตมาก็เลยย้อนถามว่า ในพรรษานี้ไปฟังธรรมตี้วัดก่อ ไปก่ะ ตุ๊ลุงไปก่ะ เจ้าเขาตึงปากั๋นไปฟังเทศน์ฟังธรรม แต่ตุ๊เจ้าเน้นวัดเนี่ย เทศน์ธรรมก็บ่เหมือนตุ๊ลุงเทศน์ออกวิทยุ เอาเฮ้ย โอ้ ไปเหมือนกั๋นใหญ่ ก็ตั๋วมันก็ตึงเหมือนแล้วหรอ สูงต่ำดำขาว ใบหน้าลักษณะท่าทางมันตึงเหมือนกั๋น แม้แต่ผิวพรรณวรรณะตึงเหมือนกั๋นลูกโยม ฉะนั้นมันจะเหมือนกั๋น ดังตี้เฮาต้องก๋านเป๋นไปได้ยาก เป๋นไปได้ยาก ญาติโยมตังหลาย มันก็แล้วแต่สไตล์ของใผของมัน แล้วแต่น้ำเสียงสำเนียงของใผของมัน ขนาดอาตมาเองต๋นเดียวเนี่ย องค์เดียวกั๋นแต๊ๆ เทศน์บางครั้งก็ไปอีกอย่างนึ่ง บางครั้งก็ไปอีกแบบนึ่งเนี่ยนะ เสียงก็ผิดเพี้ยนไป แม้แต่กำอู้กำจ๋าก็ดี แม้แต่ก๋านเตสนาธรรมแบบจาดกปื๊นบ้านปื๊นเมืองบางครั้ง ก็ฟังตั๋วเก่าก็ม่วนนะ ถ้าฟังตั๋วเก่าม่วน คนฟังมันก็ม่วนนั่นละ ถ้าฟังตั๋วเก่ามันม่วน คนฟังมันตึงม่วน อย่างเตื้อไปเตสน์ธรรมมหาชาติในสมัยก่อนเนี่ย ญาติโยมตังหลาย เตสน์มหาราชก็ดี นครก็ดี ตุ๊จกก็ดี ธรรมอะหยังก็ต๋าม ในเนื้อมหาชาติ บางเตื้อเฮาอื้อกาบใส่กาบนี่นะ โอ้ มันม่วน ตึงบ่จบง่ายๆ อะ เตสน์เตสนาธรรมก็ม่วน จะขึ้นจะลงจะเดินธรรมก็ม่วน มันตึงบ่จบง่ายๆ นะ บางเตื้อนี่เอาหยัง เอาหยัง เหงื่อไหลลงมาจากงีบละ โยมตังหลาย มันตึงเหงื่อแตกเหงื่อฟุ้ง ไมค์ก็บ่ดี เครื่องก็บ่ดี เสียงก็บ่ดี มันตึงบ่จบเว่ยๆ อะ ฉะนั้นขนาดตั๋วเองเนี่ย ต๋นเดียวเนี่ย โยมตังหลาย ยังมีก๋านเปลี่ยนแปลง และโยมจะไปหื้อคนอื่นมาเหมือนอีกคนนึ่ง มันเป๋นไปบ่ได้ มันเป๋นไปบ่ได้ ญาติโยม วันนั้นไปเตสน์มาลัยโพธิ์เนาะ ไปปะเสโยมตี้วัดพระธาตุเจ้าศรีจอมตอง มาประชุมกั๋นตี้วัดดอยสะเก็ด เปิ้นหันอาตมาภาพลงรถปุ๊บ ก็เข้าไปต้อนรับปั๊บ เออ ตุ๊ลุง งานศพต้านพระครูนั่นนะ ตั้งแต่เตสน์มานั่นนะ วันแรกมาจ๋นเถิงบ่าเดี่ยวเนี่ย หลวงปู่ว่า โอ้ สู้ตุ๊เจ้าหนองตองบ่ได้หรอก เปิ้นเอาธรรมเมืองมาเตสน์ อันนั้นก็บรรยาย อันนั้นก็บรรยาย โห เฮาบอกหื้อเปิ้นลูก เปิ้นก็บรรยายอะกะ ถ้าเฮาบอกว่าเตสน์ธรรมเมืองเน่อ เปิ้นก็เตสน์ธรรมเมืองน่ะกะ โอ้ ธรรมมาลัยโพธิ์ตี้ต้านพระครูไปเตสน์นั่นนะ มันเหมือนในธรรมเสี้ยงเฮาเฮ้ย ไปเหมือนจะใด อันในธรรมมาลัยโพธิ์นั่นน่ะ อู้เถิงเรื่องศีลห้า ก็บอกว่า หื้อปากั๋นฮักษาศีลห้าและศีลแปด อย่าได้แผกจากตั๋วโตเน่อ อย่าไปประมาทเน่อ แต่ตุ๊ลุงศีลห้า ตุ๊ลุงก็เล่นว่าเปิ้นหยัง ข้อหนึ่งหยัง ข้อสองหยัง ข้อสาม ข้อสี่ ข้อห้า ว่าจะใดอะ ตุ๊ลุงก็แป๋ข้อศีลเข้าใส่หรอก และอนันตริยกรรม กรรมหนักห้าประก๋านนั้นน่ะ มันในธรรมมันก็บอกเพียงแต่ว่า ไว้รอถ้าพระสิริยะเมตไตรมาเกิดนะ พวกตี้กระทำเวรห้าประก๋าน อันเป๋นกรรมตี้หนัก ตุ๊ลุงก็ใส่แล้ว ตั้งแต่ข้อหนึ่งเนี่ย ฆ่าแม่ ฆ่าป้อ ฆ่าพระอรหันต์ ทำร้ายพระพุทธเจ้าจ๋นพระโลหิตห่อ คือจ้ำเลือดเนี่ย แล้วก็ยังสังฆะหื้อแตกแยกจากกั๋น ตุ๊ลุงก็ใส่เข้าไปอย่างอี้หรอก ในธรรมนะมันจะบ่เหมือนกั๋น ฉะนั้นมันแล้วแต่ว่าเนื้อหาสาระของธรรมมันเป๋นจะใดนะ มันเป๋นจะใด เฮาจะเยียะจะใดหื้อคนฟังนั้นน่ะ ฟังแล้วได้เข้าใจ๋ในเรื่องของธรรม แม้แต่ธรรมตี้เตสน์อยู่ตี้วัดตี้วา ตึงวันเนี่ยเตสน์แล้ว ตุ๊ลุงก็มาสรุปหื้อศรัทธาตังหลายได้ฟังว่า ต๋อนนี้มันเป๋นอย่างอี้ ต๋อนนี้เป๋นอย่างอี้ คนนั้นตี้มีจื้อในธรรมมันเป๋นอย่างอั้น อย่างอั้น อย่างอั้น ก็เรียกว่าเตสน์จบแล้ว บ่แล้วแล้วไป จบแล้วก็ต้องมาอธิบายสรุป ฉะนั้นญาติโยมมันก็จะฟังฮู้เรื่อง ถ้าเตื้อไปฟังตุ๊เขาฟังเณรเขาเตสน์ บางต๋นมันก็โวย แต่ว่ามันบ่ป้อย บางต๋นเปิ้นโวย แต่มันป้อย บางต๋นก็บ่โวย จ๊า หนึบหนับ หนึบหนับ เนี่ย มันก็บ่ฮู้เรื่องก็มี มันก็จ๋ำเป๋นต้องสรุปเนื้อหาสาระ หื้อแก่ศรัทธาญาติโยมได้ฟังกั๋น ป้อแม่ปี้น้องญาติโยมคือแล้ว ตั้งใจ๋ฟังกั๋นแต๊เฮย ตั้งแต่ต้นจ๋นสมเร็จเสด็จ ก็ใจ๊เวลาเตสน์เตสนาคืนตี้แล้ว ตึงอธิบายอย่างต่างๆ นานา ไหว้พระหื้อปอน ใจ๊เวลาเกือบชั่วโมงเหมือนกั๋น แต่ว่าศรัทธามีความตั้งอกตั้งใจ๋ฟัง บ่ว่าจะเป๋นศรัทธาบ้านสันป่งก็ดี ป่าติ้วก็ดี บ้านใหม่พัฒนาก็ดี บ้านดงก็ดี ลงเกิดวังมุ่น และตลอดปี้น้องศรัทธาตี้อยู่หลาย ลายแม่น้ำปิงนะ เปิ้นก็มานั่งฟังกั๋น ต้องขอขอบใจ๋นักๆ และล้วนแต่เป๋นแฟนพันธุ์แท้ ก็มีมรรคนายกประกาศ เปิ้นไปฮู้ตี้ไหนบ่ฮู้เนาะ อาจจะญาติไปบอกเปิ้นว่าตุ๊ลุงจะเกิดวันตี้ 7 เนี่ย เปิ้นจะทำบุญวันตี้ 7 เดือนกันยาเนี่ย เป๋นวันตี้ตุ๊ลุงจะมีอายุ 73 ป้อแม่ปี้น้องตังหลาย อาตมาก็บ่ฮู้เรื่องนะ ก็เตศน์ธรรมจบ ก็แสดงมุทิตาจิตกั๋น เป๋นไปจานั้น ก็เลยบอกว่าจะไปลืมเน่อ วันตี้ 7 กันยา 2562 ตุ๊เจ้าหนองตอง 73 จะทำบุญอายุวัฒนมงคล ใผมีโอกาสเวลาก็ไปเน่อ ก็เลยประกาศอย่างนั้น แล้วก็หื้อปอนแก่ญาติแก่โยม ศรัทธาสาธุชนญาติโยมต้านผู้ฟังตังหลาย อาตมาภาพขอฝากข้อคิดสะกิดใจ๋สักอย่างนึ่ง ว่าคนเฮาอยู่ตวยกั๋นตึงวันตึงวันเนี่ย ทุกคนนั้นย่อมจะมีความฮู้ มีความสามารถแตกต่างกั๋น อาจจะด้วยบุญบารมีของแต่ละคนก็แตกต่างกั๋น ด้วยฐานะความเป๋นอยู่ก็แตกต่างกั๋น ด้วยความฮู้ความสามารถก็แตกต่างกั๋น ประก๋านสำคัญความกึ๊ดก็มันก็จะแตกต่างกั๋น บางครั้งเฮาก็ว่าถูก แต่เปิ้นบอกว่ามันบ่ถูก ข้อเนี้ยมันจะมีความขัดแย้งกั๋นขึ้น แต่เฮาอยู่ตวยกั๋นเป๋นหมู่เป๋นคณะ เป๋นหมู่เป๋นจุมนะญาติโยม เฮาบ่ต้องไปแตกแยกกั๋น เฮาบ่ต้องไปเข้าใจ๋ผิดกั๋น มีอย่างตี้มันเกิดขึ้นโดยความตี้บ่เข้าใจ๋ มันจะเหลื่อมล้ำกั๋นไป เฮาก็ต้องกำว่าหื้ออภัยซึ่งกั๋นและกั๋น ถ้าเฮาบ่หื้ออภัยซึ่งกั๋นและกั๋น มัวแต่มีความกึ๊ดขัดแย้งกั๋น จะมีแต่ความเดือดร้อน มีแต่ความเสื่อม มีแต่ความหายนะตี้จะเกิดขึ้น ลองมาฟังเรื่องนี้ สัตว์เดรัจฉานเนี่ยญาติโยมตังหลาย มันจะมีความโอ้อวด มีความขัดแย้งกั๋น มีเสือตั๋วนึ่งและจ๊างตั๋วนึ่ง มาทะเลาะเบาะแว้งกั๋น โดยเรื่องความสามารถ จ๊างมันก็อวดว่ามันมีฤทธิ์ เสือมันก็บอกว่ามันมีฤทธิ์ ทีนี้จ๊างกับเสือก็มาต๊ากั๋นแหละ เอาตังสองใผจะแน่กว่ากั๋น ถ้าคนใดสามารถเปล่งเสียงออกไป ฮ้องเสียงไป จิ้งหรีดกา ตั๊กแตนกา เงียบ นี่นะ เสือ ถ้าหากว่าฮ้องเสียงออกไป จิ้งหรีดตั๊กแตนเงียบ ข้าเป๋นจ๊างนี้จะยอมเป๋นอาหารแก่เสือ เสือก็บอกว่าได้ มีปัญหา ข้าก็อย่างเดียวกั๋น ป้อออกแม่ออกญาติโยมตังหลาย เวลานั้นเสียงจิ้งหรีดแมงจอนตั๊กแตนเนาะ มันก็ยังว่าเสียงดังลั่น พอดีญาติโยมตังหลาย จ๊างมันฮ้องเสียงดังขนาด นะ ข้อจิ้งหรีดตั๊กแตน มันว่าเงียบอะโยมตังหลาย มันว่าเงียบ ทีนี้เสือมาคำราม หึม เต้าจิ้งหรีดและตั๊กแตนเงียบปิ้งอะ เมื่อเสือมันฮ้องขึ้น เมื่อจิ้งหรีดและตั๊กแตนเงียบ เสือมันก็จะกิ๋นจ๊างแหละ จ๊างญาติโยมตังหลาย มันก็กั๋วต๋ายเหมือนกั๋นโลด ตั๋วมันใหญ่ก็จริง แต่มันกั๋วต๋าย เจอเนี่ย มาเจอเสือ มันก็เลยผัดผ่อนกับเสือว่า ข้าขอเวลาสัก 7 วันเน่อ สัก 7 วันก็มากิ๋นข้าเน่อ โอ้ เสือก็ตกลงแหละ อย่าไปจุบ่ได้นะ เออ ข้าขอ 7 วัน จ๊างอยู่ตี้ไหนเหงากกงก ป้อออกแม่ออก 2 วัน 3 วัน 4 วัน 5 วัน 6 วันผ่านไป เวลานั้นมีกระต่ายตั๋วนึ่ง มาถามจ๊างว่า โอ้ ปี้อ้ายจ๊าง เหงาอะหยัง จ๊างมันก็ตอบว่า ก็ เฮ้อ ไป ผิดไปเถียง ไปอวดแข่งฤทธิ์กับเสือกา ว่าถ้าใผสามารถส่งเสียงออกไป จิ้งหรีดตั๊กแตนเงียบ ก็จักได้เป๋นอาหารของฝ่ายนั้น ข้าส่งเสียงไป จิ้งหรีดกับตั๊กแตนมันบ่เงียบฮ้อง แต่เสือมันคำรามเสียงออกไป จิ้งหรีดตั๊กแตนมันก็ดัก มันก็เงียบ ข้าก็เลยจะต้องมาเป๋นอาหารของเสือภายใน 7 วันเนี่ย บ่าเดี่ยวนี้ก็ใก้มานักแก่ละ ต๋ายแน่ ข้าต๋ายแน่ กระต่ายได้ฟังอย่างอั้น โอ้ บ่ยากสหาย บ่ยาก บ่ยาก บ่ยากได้จาใด จะต๋ายอยู่แล้วนะ โอ้ บ่ยาก ไปเอาใบพลูมาไป เอามานักๆ เน่อ ได้หลายๆ ร้อยใบเน่อ จ๊างมันกั๋วต๋าย ญาติโยม เมื่อกระต่ายมาบอกกับมันอย่างอั้น ซึ่งเป๋นสัตว์ตั๋วน้อยๆ มันก็ไปเอาใบพลูมาได้เป๋น 900 หรือเป๋นปันใบปู้น ทีนี้กระต่ายนะมันหลวกลอ โยมตังหลาย มันก็นั่งอยู่บนหัวจ๊าง เอาใบพลูออกมาทีละใบละใบ มันเอาใบพลูไปปกหัวจ๊าง แล้วก็อู้ขึ้นว่า ข้าจะกิ๋นจ๊าง ถ้ากิ๋นบ่อิ่ม ข้าก็จะกิ๋นเสือแหมตั๋วนึ่ง อู้อย่างเงี้ย ส่งเสียงฮ้อง ข้าจะกิ๋นจ๊าง ถ้ากิ๋นจ๊างตั๋วนี้มันบ่อิ่ม ข้าจะกิ๋นเสือ พอดีญาติโยมในเวลานั้นน่ะ นะ เวลานั้น จ๊างได้ยินอย่างอั้นก็ อย่างใดหาญาติโยม ก็ดีอกดีใจ๋เนาะ พอดีเวลานั้น เสือ ญาติโยมตังหลายก็จะมากิ๋นจ๊าง กระต่ายมันก็บอกว่า ข้ากิ๋นจ๊างแล้วข้าจะกิ๋นเสือ ข้ากิ๋นจ๊างแล้วข้าจะกิ๋นเสือ โป๊ดโต้ เสือมันก็ตกอกตกใจ๋แหละ ฟั่งล่นหนีไปญาติโยม ฟั่งล่นหนีไป เรียบร้อยแล้วไปเจออะหยังศรัทธาญาติโยม ไปปะใส่อีวอกแหละ ไปปะใส่อีวอก หรือว่าไปปะใส่ลิงตั๋วนึ่ง ปะโท ธัมโม สังโฆ ลิงก็ถามว่า ล่นมาหยังเปื้อน หนีหยังมา จ๊างก็บอกว่า เสือก็บอกว่า จ๊างมันจะกิ๋นข้า สาธุชนญาติโยม อันลิงมันก็ใค่หัวเนาะ ต๊อ ใค่หัวใส่เสือ โอ้ บ่เป๋นหยังเปื้อน ไป ข้าจะจ้วยเหลือต้านนี้ก็แล้วกั๋น ว่าแล้วลิงนะ โยมตังหลายก็ปาเสือนั้นไป เสือมันก็บอกว่า ดีตี้จะจ้วยกั๋นก๋ำจัดยังจ๊างตั๋วนี้ ข้าจะได้กิ๋นอิ่มต๊อง แต่ว่าด้วยความตี้เรียกว่าลิงเนี่ยมันกระโดดโลดเต้น เสือมันก็กระโดดได้ เพราะแข้งขามันแข็งแรง เขาก็ไว้ใจ๋กั๋น ต่างคนต่างบ่ไว้ใจ๋ เสือก็อู้กับลิงว่า เอาอย่างอี้ก็แล้วกั๋น เอามัดแอวติดกั๋นเนาะ ตกลงเขาก็เอาเจื้อกเอาหยังมามัดแอวนี่ติดกั๋น เมื่อเขาไปเถิงตี้จ๊าง ญาติโยมตังหลาย กระต่ายนั้นมันหันว่ามาตึงลิงมาตึงเสือ ก็เลยอู้ว่า ไอ้ลิง เจ้ากรรมเจ้าเวร เจ้าเป๋นหนี้ข้า ว่าจะเอาเสือห้าตั๋ว เมื่อข้าได้กิ๋น แต่เวลาบ่าเดี่ยวนี้เอาเสือตั๋วเดียวมาหื้อ เสือตั๋วเดียวข้าบ่อิ่ม ปะโถ ลิงมันได้ฟังอย่างอี้ก็กั๋วต๋ายแหละ กระโดดละโยมตังหลาย กระโดดพร้อมกับเสือ แต่ว่าลิงมันก็ยังอยู่บนหลังเสือ เสือกระโดดไปกระโดดมา หัวลิงนั้นไปกระตำใส่ต้นไม้กิ่งไม้ละ ลิงมันก็ต๋ายอะเนาะโยมเนาะ เสือก็กล่าวว่า อย่ามาอู้อย่างอั้น อย่ามาหัวเราะอย่างอี้ ต่อออกไม่ออก ญาติโยมตังหลาย เมื่อลิงมันต๋าย เสือมันก็ล่นละครับ มันกั๋วต๋ายโลด มาภายหลังญาติโยมศรัทธาสาธุชนต้านผู้ฟัง หลังจากตี้ลิงต๋ายไปแล้ว เสือมันก็หนีไป หนีไปตึงมาใก้มาก๋ายจ๊างอีกซ้ำ ฝ่ายว่ากระต่ายนั้น มันก็มาโอ้อวดว่า เฮาเป๋นสัตว์ตั๋วน้อยก็จริง แต่เฮานี่สามารถจ้วยเหลือจ๊างหื้อป๊นจากความต๋าย หื้อป๊นจากก๋านตี้จ๊างเนี่ยจะต้องเป๋นอาหารของเสือ ด้วยความดีใจ๋โอ้อวดของมัน ญาติโยมตังหลาย มันก็ไปต๋ามภาษาของมัน เตียวไปเตียวมา กระโดดโลดเต้นป้องหยังป้องเนาะ กระโดดโลดเต้นป้อง ตะกี้ว่าผิดคือกระต่ายนะ มันอวดนะ ว่ามันเป๋นสัตว์ตั๋วน้อยสามารถจ้วยจีวิตจ๊างไว้ได้ โอ้ มันก็เตียวไปต๋ามฮิมแม่น้ำ ไปปะใส่หอยล่ะ ก็ฟั่งเข้าไปหาหอย เปื้อน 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 หยุดก่อน หยุดก่อน เห็นเหรอ โอ้ เตียวเวยแต๊นะ ไปเหยียบย่ำ ไปดูถูกดูแคลนเปื้อน เฮาแข่งกั๋นล่นบ่ เห็นเหรอ ไปต๊าหอยแข่ง ใน 7 วันนี้นะ ผ่อใผจะแน่กว่ากั๋น ปี้น้องศรัทธาสาธุชนญาติโยม หอยก็หลับต๋าล่ะ หลับต๋า ทั้งตี้ฮู้ว่ากระต่ายนะมันวิ่งเวย แต่หอยก็หลับต๋า ได้ ไม่มีปัญหา เห็นเหรอ เอ้า มายังบ่เถิง 7 วัน หลับปากต๊าต๋ายกั๋นแล้ว หอยก็ไปบอกเปื้อนฝูงว่า หมู่เฮาเปื้อนตังหลายเหย บ่าเดี่ยวกระต่ายมาดูถูกดูแคลนหมู่เฮานะ เอา หมู่เฮามากั๋นหลายๆ มากั๋นนักๆ แล้วเฮาก็มายายกั๋นเนี่ย หื้อได้เป๋นกิโลเน่อ ตั๋วต่อตั๋วยายกั๋นไปอะ เถิงเวลา 7 วันมากระต่ายมา เอา วิ่ง แล้วกระต่ายมันก็โดดโลดเต้น ปะโต้ วิ่งไปเต้าใดเต้าใดก็หันหอย วิ่งไปเต้าใดเต้าใดก็หันหอยอยู่ตังหน้า วิ่งไปก็หันหอยอยู่ตังหน้า มันก็อิดแหละ โอ้ มันอย่ามาล่นเวยเหลือเฮาเนี่ย มันก็ย้าง โยมตังหลาย กระต่ายตั๋วนี้ก็ย้างไปนั่งอยู่ตี้ก้อนบ่าหินก้อนนึ่ง ธัมโม สังโฆ นั่งอยู่ ณ ตี้นั้น แต่ว่าปื๊นก้อนหินนั้นน่ะ ยังมีกบมีเขียดฮ้อง อับ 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 กระต่ายมันก็นึกว่าไอ้จู๋ของมันเนี่ย มันไปนั่งทับ เออ ไอ้จู๋ อย่าไปมาฮ้องเสียงดังนี่ อิดก็อิด หิวก็หิวเนี่ย อับ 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 เอ๊ะ บอกบ่ฟังแน่ แล้วมันก็เปียก้อนหินได้ ตี้มีข้างตั๋วมันหั้นนะ งวดไอ้จู๋ตั๋วเก่าอะกะ โยมตังหลาย เอ้า ดิ้นกวัด กวัด กวัด มันก็เลยต๋ายไปเหีย มันก็เลยต๋ายไปเหีย เนี่ย โยมตังหลาย คนเฮาเนี่ย บางครั้งเหมือนกับสัตว์เดรัจฉานก็เช่นเดียวกั๋น กระต่ายมันต๋ายเพราะหยัง เพราะมันโอหัง แล้วมันโอ้อวดว่าตั๋วมันน้อย แต่มันสามารถจ้วยจ๊างได้ มีสติปัญญากว่าจ๊าง แต่ในตี้สุดตั๋วเองต้องมาต๋ายด้วยสติปัญญาของตั๋วนั้นนะ เบาเต้าตุ่น ด้วยขาดสติ ไปนั่งทับไอ้จู๋ของตั๋วเก่า ก็นึกว่ากบว่าเขียด แล้วเอาก้อนหินมาตุ๊บไอ้จู๋จ๋นแตก ตั๋วเองก็ต๋ายกะญาติโยม ก็เปิ้นก็เล่ากั๋นมาก็น่าใค่หัวเหมือนกั๋นเนาะ ต๋อนนั้นมาเนี่ยญาติโยมตังหลาย กระต่ายมันตึงบ่กล้าไปอาบน้ำ แล้วมันตึงบ่กล้าไปหาหอย เพราะมันกั๋วหอย แล้วกระต่ายก็มีไอ้จู๋นี่นะ สาธุชนญาติโยม แม้แต่เสือ จะเป๋นเจ้าป่าเจ้าดงอย่างใด ดุร้ายขนาดไหน แต่ปัญญานั้นน่ะ มันยังไปก๊านวอกก๊านลิงอยู่ ก๊านวอกก๊านลิง แต่ลิงก็นึกว่าฉลาดอย่างขนาดญาติโยม ในตี้สุดก็ต้องต๋าย ต้องต๋าย เพราะว่าความโอหังของเขานั่นเอง คนเฮาเนี่ยอยู่ด้วยกั๋น มันมีใผเหลือใผหรอกโยม เพราะทุกคนย่อมจะมีความคิด ทุกคนนั้นย่อมจะมีสติปัญญาไปคนละสิ่ง ไปคนละทิศ ไปคนละตาง ฉะนั้นเอาอยู่ด้วยกั๋นนั้นนะ อาตมาขอฝากว่า มีอะหยังเนี่ยโยมตังหลาย บ่ต้องไปโอ้ไปอวด บ่ต้องไปแข่งดีกั๋น บ่ต้องไปต๊าตายกั๋น อยู่ด้วยกั๋นด้วยความสงบ ปี้ฮู้สอง น้องฮู้นึ่ง มีหยังจ้วยเหลือกั๋น เฮาอยู่ในสังคมนี้ เฮาจ้วยเปิ้น เปิ้นก็จ้วยเฮา ฉะนั้นอย่างใดก็ต๋ามญาติโยม วันตี้ 7 กันยานี้ไปลืมเน่อ ปากั๋นไปเสริมสร้างบารมีธรรม ปากั๋นไปทำสิ่งตี้เป๋นมังคละเป๋นมงคล หื้อแก่ตั๋วแก่ต๋น เพราะตุ๊เจ้า 9 โมงนั้นนิมนต์รองเจ้าคณะจังหวัดแม่ฮ่องสอนเตสน์เตสนาธรรมสาลากาลิวิจารณสูตร แล้วบ่เกิน 10 โมงจะได้เจริญพุทธมนต์สืบอุราชะตา วันนั้นจะมีหลวงป้อพระพรหมมงคลหรือหลวงปู่ทองเป๋นประธาน และมีหลวงป้อพระพรหมเสนาบดี เจ้าคณะภาค 7 เลขาเจ้าคณะภาค 7 แปลว่าเลขาส่วนตั๋ว อาตมาก็นิมนต์ไปตะวาวันซืนนี้ นอกนั้นก็มีครูบาอาจ๋ารย์นะ ประมาณตึงตุ๊ตึงเณรนี่ประมาณ 199 รูป 199 ต๋น ญาติโยมก็ไปทำสิ่งตี้เป๋นมังคละเป๋นมงคล เฮามีจีวิตอยู่นั้นจะเหลือเต้าใดบ่ว่าเนาะ แต่เฮาบ่ประมาท เฮาสร้างแต่คุณงามความดี เอาความดี เอาบุญกุศลเกิดขึ้นในด้านจิตใจ๋ เปื้อเป๋นสิ่งตี้ดีต่อจีวิต ตึงภพนี้ภพหน้า วันนี้เวลาหมด หมดเวลา อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ญาติโยม เจริญพร